আরো কতক্ষণ লড়াচড়া করনর হরে আইজকার লাইন লুডুস রান্দা শেষ। আঁই লুডুস এগিনরে ঢালি ব্লগর মিন্দে লইতে আছি। আইজ্জা মা কইছে মারে লুডুস রান্দি খাবাইতাম, এল্লাই তো আইজ্জা আঁই লুডুস রানছি। যদিও রানতাম যে আতভরি 10র খালি লেগাইছি, আচ্ছা হেডের কথা নইলে বাদ দে। আসসালামু আলাইকুম গাইজ, আঁই তারেক আছি আন্নাগর লগে, নতুন এক্কান ভিডিওত আন্নাগরে স্বাগতম। আইজ্জা বাইন্না বাইন্না ঘুমিত্তে উডি আঁর কেরুম কেরুম করি জানি লুডুস খাইতে মন চাইছে। ইয়াল্লাই ঘরর কুনু ঘরে না হুনে যাইবার কুন আকানি যে 200 টিঁয়া আছিল, হে 200 টিঁয়া লই বাড়ি গেলাম। যদি আইজ্জা কোদাইল্লো তা, তাইলে এই 200 টিঁয়া দি লুডুস কিনি আনি ঘরর বেকে মিলি খাইয়ুম। দূর ভুল কইতাম বেশির মুখদি শুদ্ধ বারি গেছে, কোদাইল্লো ন কল। কিয়া কইতাম, ভিটামিনর অভাবে একটা কইতাম গেলে মুখদি আরেকটা চলি আইয়ে। আচ্ছা, আঁর কথা বাদ দেন, এবার সামনের দিকে সাপ দেন, ইয়ান দি 200 টিঁয়া লই গুফায় আঁডি চলি আইছি আঙ্গো এলাকার এক মুদি দোয়ানো। ইয়ানো আঁর খাইতে না, লুডুস আর আন্ডা দুগারে উস্কে ধরিলে এলন মাস্কের রকেটের মতো সোজা বাইর দিকে যাইতেছি, যারা কি ঠেকা। যাইতেছি ভাবতেছি ভাই যে মারে গিন্নি দিলে রান্দি দিব নি মা। দিলে দিবেন, না দিলে নেই, কথা মার সামনে আর ভুলেও মুখদি বারিত ন, কারণ আর তো বউয়ে নাই। ইয়ান দি আঁতির আন্ডা এগুনা লুডুস এক প্যাকেট আঙ্গো five star hotel আনছি, আরে ভাবি কয় এক প্যাকেট দি কি অইবো, আরেক প্যাকেট আনতাম। আর এই কথা কনর লগে লগে আঁই মনে মনে ভাবতেছি, ভাতের লগে লগে মনে আন্দাজ আক্কল বেগিনের মাথা খাইয়ে লাইছি। এই কথা ভাবি আবার দুই আতে দোয়ানের দিকে আঁডা শুরু করি দিছি। আর কিছু করার নাই, বউ বিদেশ। দোয়ানের দিকে যাইতে আছি, হঠাৎ করি ভাতিজাগ্গার লগে দেহা অই গেল। হিগারে কইলাম যে আরেক প্যাকেট লুডুস আনি দে, আর শুয়ারি চুরি করা বাদ দে। হিগারে লুডুস আনতে ফাটাই একজনের ঘরর কোনাত আই লেপটা মারি বই রইছি। আর ক্যামেরার দিকে চাই চাই ভাবতে আছি, এগ্গা মানুষ এত সুন্দর কেমনে অয়? আঁই আঁর কথা কইছি, আপনারা আবার এই কথা কারো কথা কইয়েন না। ইয়ান দি আঁর ভাতিজা লুডুস লই আইছে চলি, আঁই হাতে যাইবার ভিতরে ধন্যবাদ উগ্গা ভরি দি লুডুস ইগা লই সোজা বাইর দিকে যাইতে আছি। ধন্যবাদ ছাড়া আঁর পকেটর মনে কিছুই নাই, কুড়ি না কাছে না ধন্যবাদ যেগা আছিল, হিগাও আঁর ভাতিজারে দি চলি আইছি। অনেকক্ষণ কষ্ট মষ্ট করি লুডুস দুই প্যাকেট আর আন্ডা দুগার কাঞ্চা ভিতরে আঙ্গো ফাইভ স্টারে লই আইছি। আনি উস্কে ধরি হেগিন মার কাছে লই আইছি, মা কিয়া কয় হুনেন। মা ধরেন লুডুস এগিন রান্ধেন, হেডে ভুক লাগছে। আঁর শরীর আইজ ভালা ন। সারা জীবন তো তোরে রাঁধি খাবাইছি, আইজ তুই আঁরে রাঁধি খাবা। মার এই কথা হুনি আঁইও রাজি অই গেছি, আইজ নিজের আতে লুডুস রান্দি মারে খাবাইম চলেন। আর এই ভিডিওখান যদি আপনার কাছে ইক্কিনি অইলেও ভালা লাগে, তাইলে কষ্ট করি আঁর লাই উগ্গা শেয়ার করেন। শেয়ার করতে ন কি, আঁই তো কষ্ট করি আন্নাগর লাই ভিডিও বানাই, শেয়ার কি আঁর খালতো ভাইর ঘরর তালতো ভাই করবো নি? আপনে যদি শেয়ার না করন, তাইলে আঁই বুঝিম যে আন্নে কোনো আঁর কোদাইল খারাপ। আঁরে যেতারা ভালোবাসন, যেতাগো আঁর ভিডিও চাই, যার রানি কইলে অইবে, হেতারাই করি দেন উগ্গা শেয়ার। ইয়ান দি আলু মরিচ নুন তেল কুড়ি হারমিন্দে হানি বইয়ে দিছি আর রাঁধাও শুরু করি দিছি। আর লুডুসের উল্টাতে লুডুস বেগিন সুন্দর করি খুলি ব্লগের মিন্দে লইতে আছি। আমরা বেডা মানুষ, আমরা হারি না এমন কোনো কাম আছে নি? থাক, নিজের তারিফ নিজে মনে কেনা বেশি করি এলাইছি। ইয়ান দি হানি হারি উডি কয়, আঁই তো গরম অই গেছি, এল্লাই আঁই হানির ভিতরে লুডুস বেগিন ঢালি দিছি। ঢালি দি আঁই বই থাই ন, আঁই হালকা করি লুডুস এগিনরে গাঁডি গুঁডি দিতে আছি। ও মা সুবহানাল্লাহ, কতক্ষণ হরে দি লুডুস এগিন হিদ্দ অই গেছে, এল্লাই আঁই এগিনরে উস্কে ধরি লই দৌড়া শুরু করছি। লুডুস গিন চাই লই হানি গিন হালাই হারমিন্দে তেলের কড়াই উগ্গা বইয়ে তেলও ঢালি এলাইছি। আর আইজ এই লুডুস শুধু আঁর মা কনের কারণে আঁই রানতে আছি। যেতনে আজীবন আঁরে কষ্ট করি রান্দি খাবাইছে, হেতনের লাই তো একদিন কষ্ট করে না যায়, এল্লাই তো আইজ আঁই রানতে আছি। রান্দা বাড়া কি কষ্টের একমাত্র আঁর হেই ভাইরে বুঝে যে ভাইরে প্রবাসত থায়। আর সবচেয়ে বেশি যেতনে বুঝে হেতনে অইলো মা। সব কামে কষ্ট আছে, এটা বাস্তব, কেউ বুঝে আর কেউ বুঝে না। আর আঙ্গো মারা আঙ্গো লাই যে পরিমাণ কষ্ট করে আমরা হোলা হিসাবে একবার চানের চেষ্টাও করি না। যদি মনে করেন যে রান্দা এত, এটা এত কি কষ্ট, তাইলে একবার রান্দি চাই। আর নইলে মার লগে একদিন যে রসি ঘরে বইয়েন, তাইলেই বুঝবেন। আর এই ভিডিওখান আপনারতে সুয়া কটা মিডা যেরকম লাগে উগ্গা শেয়ার করিবেন। আঁই আন্নাগত্তে কষ্টের বিনিময়ে কিছুই চাই না, শুধু উগ্গা শেয়ার চাই, যেটা আপনে চাইলে হারবেন। ছোট করি বুড়ি আঙ্গুল দি উগ্গা গুতা দেন, দেখবেন অই গেছে। আর লগে দি আঁর পেজগা ফলো করতেও ভুলিয়েন না। ইয়ান দি লুডুসের মিন্দে নুন অইছে না না অইছে আঁই চাইতে আছি। কদ্দুর খাইছে বুঝলাম, মাশাআল্লাহ, লুডুস তো বাক্কা হোয়াদ অইছে। আরো কতক্ষণ লড়াচড়া করনর হরে আইজকার লাইন লুডুস রান্দা শেষ। আঁই লুডুস এগিনরে ঢালি ব্লগের মিন্দে লইতে আছি। আইজ্জা মা কইছে মারে লুডুস রান্দি খাবাইতাম, এল্লাই তো আইজ্জা আঁই লুডুস রানছি। যদিও রানতাম যে আতভরি 10র খালি লেগাইছি, আচ্ছা হেডের কথা নইলে বাদ দেন। লুডুস এগিনরে উস্কে ধরি লই সোজা ঘরের দিকে চলি গেলাম, আর ফ্রিজ এক্কানো মার লাই বাড়া শুরু করি দিলাম। তো এর কি চলেন এবার মারে নি খাবান যাক। মা ধরেন, আজীবন আন্নে আঙ্গরে রান্দি খাবাইছইন, আইজ আন্নারে রান্দি খাবাইলাম, খাই চান কেরুম অইছে? কেরুম অইছে? মাশাআল্লাহ, মজা অইছে। মাত্তায় মজা লাগছে, আত্মায় মজা লাগছে। আপনারা খাইতে চাইলে আঙ্গো বাইর দিকে চলি আইয়েন। আর আইজ্জের ভিডিও এনতে বেকে ভালা থাইয়েন। তো এর কি, ভিডিও ভালা লাগলে বেশি বেশি like, comment, share করি যাইন। আসসালামু আলাইকুম।